สวัสดีวันอาทิตย์ค่ะทุกคน มื้อนี้ก็ได้ก๋วยเตี๋ยวไก่มากินค่ะ มาเด้อค่ะ มากินนำกันเด้อค่ะเด้อ หิวข้าวแฮงค่ะ มื้อนี้ปลุกบักน้อยๆ ไปซื้อก๋วยเตี๋ยวไก่มากินกันค่ะ เป็นวันหยุดของนางนะคะ หยุดก็บ่ได้หยุดดอกค่ะ ปลุกนางออกไปซื้อก๋วยเตี๋ยวไก่ เพราะว่ามื้อแลงเพิ่นสิไปทำโอทีค่ะ มื้อนี้ก็บ่มีหยังหลายค่ะ ได้ก๋วยเตี๋ยวไก่มาคนละถุง แล้วก็ชานมไข่มุกคนละแก้ว มากินแบบง่ายๆ กันค่ะทุกคน มาเด้อค่ะ มากินนำกันค่ะ บักไซมอนก็นอนค่ะ นอนอยู่ตู้เสื้อผ้าอยู่ในซอกค่ะ มักไปนอนแฮง มาค่ะ ขอกินง่ายๆ ค่ะ มื้อนี้ คนละถ้วยไปเลย วันหยุดคนอื่นพากันไปเที่ยวไสน้อค่ะ ทางนี้อยู่ห้อง บ่กล้าออกไปไสค่ะ แดดฮ้อนแฮง จังหวะออกไปหน่อยหนึ่ง อุ้ย เหงื่อแตกสะสะ พาบักไซมอนออกไปย่างเล่น นี่ล่ะค่ะ วันหยุดของนาง หยุดก็บ่ได้หยุดดอกค่ะ ไปทำโอทีมื้อแลง นี่ล่ะค่ะ ยอมรับว่ามดกะ ช่วงนี้ก็บ่ได้เฮ็ดงานค่ะ บ่มีงานเฮ็ด ก็มีแต่บักน้อยๆ นี่ค่ะ คอยซัพพอร์ตเบื้องหลังค่ะ ขอบใจเพิ่นอีหลีค่ะ นี่ล่ะค่ะ เบื้องหลัง มดก็ว่างงานมา 2-3 เดือนแล้วค่ะ บ่ได้เฮ็ดงาน ที่จริงงานการมันก็บ่ได้หาง่ายๆ เด้ค่ะ กว่าสิถืกหม่องดีๆ มันก็บ่ได้หาง่ายปานนั้น บางงานก็คัดหน้าตา คัดอิหยังทุกอย่างค่ะ ถึงเฮาสิเฮ็ดดีส่ำใด เฮาสิขยันส่ำใด ถ้าบ่เข้าตาเพิ่น เพิ่นก็บ่มักเฮาค่ะ ถามว่ามดเคยทุ่มเทงานหรือขยันบ่คะ ก็เคยอยู่ค่ะ แต่ว่าเฮ็ดจั่งใดจั่งใดก็คือวิญญาณคือในอากาศนี่ค่ะ บางหัวหน้าก็บ่ได้มักเฮาเด้ค่ะ เพิ่นคัดหน้าตาเด้ค่ะ ถึงเฮาสิเฮ็ดดีส่ำใดก็คือเก่าล่ะค่ะ แนวคนบ่ถืกในสายตาตั้งแต่แรก